두 개가 있어가지고요. 예. 쓸데없는 걸로 지금 그냥 너무 들고 오래 하겠습니다. 걸리거든요. 예. 예. 들고 하시면 들고 됩니다. 하겠습니다. 예. 다시 넣고 싶었는데. 예. 자, 발표하겠습니다. 제18회 딤프 어워즈 나무 주연상 공동 수상입니다. 가오텐허 조한지 축하드립니다. 비참에서 고난을 극복하는 여행자 역할을 완벽하게 소화하며 큰 감동을 주었습니다. Actor Gao Teno moved the audience with his portrayal of a traveler rising from the ashes of his misery in flying actors. 미싱 링크의 조한재님은 독보적인 음색으로 존 허스트 역할을 표현하며 전율을 선사했습니다. Actor Cho Won-ji of Missing Link captured the hearts of the audience with his signature voice, performing a one-of-a-kind Jonathan Hurst. 네, 네, 안녕하십니까. 뮤지컬 미싱 링크에서 주인공 존 허스트 역할을 연기했던 뮤지컬 배우 조한재라고 합니다. 심장이 터질 것 같습니다, 진짜로. 네, 진짜 제가 받을 줄 몰랐어요. 너무 쟁쟁하신 우리 배우분들 사이에서 제가 받게 되어서 너무 영광이라고 생각하고, 너무 뻔하지만 저도 너무 감사한 분들이 많아서 좀 차례차례 한번 나열해 봐도 될까요? 일단 우리 딤프 배성혁 우리 집행위원장님 너무 감사드리고, 성석배 예술감독님 그리고 이완기 제작감독님 정말 너무 감사하다는 말씀 드리고 싶습니다. 그리고 우리 제이플로 오효빈 대표님, 서경 실장님, 그리고 스튜디오 힘의 안일환 대표님 늘 감사하다는 말 전하고 싶고요. 그리고 우리 미싱링크 이끌어 주셨던 우리의 선장 이종석 연출님, 그리고 신선호 안무 감독님, 이성준 음악 감독님 너무 감사하다는 말씀 드리고 싶고, 정말 가장 감사한 분들은 우리 대구 시립 예술 극단 분들, 일주일에 한 번씩밖에 못 오는 이방인 같은 저를 너무 가족처럼 반겨주셔서 덕분에 잘할 수 있었다고 꼭 얘기하고 싶었습니다. 제가 군대에서 전역한 지 지금 2달밖에 안 됐거든요. 그래서 제가 너무 떨리는 마음으로 지금 이 작품을 잘할 수 있을까라고 준비를 했는데, 너무 말도 안 되는 상을 주셔서 거만하지 말고 한 발 한 발 천천히 잘 나아가라고 그렇게 이해를 하고 이 상을 받도록 하겠습니다. 앞으로 무대에서 더 행복하게 살면서 마지막 그 순간까지 열심히 연기하면서 살겠습니다. 너무 감사합니다. 좋은 밤 되십시오. 谢谢。首先感谢我们的联合制作人安妮、Betty， 谢谢你们的鼓励和支持。 우선 이 작품을 지원해 주신 안니 그리고 베티 선생님께 감사 인사를 드립니다. 接下来谢谢我们的联合制作人中国东方演艺集团陈娟女士给我的所有的支持和鼓励，是您不懈的支持和坚持让我走到了这里。 그리고 공동 제작자이신 천주환 선생님께도 감사 인사를 드립니다. 여러분들이 도움이 있어 제가 이 자리에 서게 되었습니다. 我还要感谢我们所有飞天剧组的台前幕后的演职人员，是你们造就了这部神奇的剧，让我们心怀善念，一起为舞台加油，怀着最纯粹的艺术追求来相聚在这里，追求我们同样闪耀的艺术明珠。
그리고 시시. 이 작품에 참여하고 도움을 주신 많은 스태프분들과 그리고 배우 동료분들에게 감사 인사를 드립니다. 여러분들이 함께 있어서 우리가 작품을 만들 수 있었고 또 우리가 원하고 추구하던 그 예술성을 보여줄 수 있었던 것 같습니다. 谢谢。最后我要感谢我们的制作人李顿先生，是您慧眼识人，然后力排众议，让我担任《飞天》的音乐剧这部剧的男主角。《飞天》这部音乐剧从创排开始到我们最终的呈现，非常的不容易，历时8年之久。那李顿老师用您最大的力量和最真诚、最炙热，像生命一样书写艺术这本璀璨的秘籍给我，然后把所有对我的质疑，把所有对我的伤害挡在您的身前，让我站在您的身后，骄傲地完成了这部作品。我谢谢你，我最挚爱的李敦老师，谢谢。 그리고 마지막으로 비천의 프로듀서인 리든 선생님에게 감사 인사를 드립니다. 리든 선생님은 비천을 8년이라는 시간을 들여서 이 작품을 만들었고 이 소중한 작품을 그 소중한 작품의 남자 주인공이라는 소중한 자리를 저한테 주셔서 너무너무 감사합니다. 너무너무 다시 한번 감사 인사를 드립니다. 감사합니다. 最后，借用我们的制作人李顿老师的一句话，送给在座所有的人：心存善念，就能飞天。谢谢。 그리고 마지막으로 리든 프로듀서님의 저한테 했던 그 말로 저에게 마무리를 하려고 합니다. 마음에 선한 마음을 가지면 우리 모두가 비천이 되리라. 감사합니다.